الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. ދިވެހި ބަހުގެ އެކަޑަމީގެ އިސްވެރިން، އިއްޒަތްތެރި ފަނޑިޔާރުން، ލޮބުވެތި މުދައްރިސުން، އަދި އަޅުގަނޑުގެ އެއްފަދައިން މި މުބާރާތުގަ ވާދަކުރާ އެންމެހާ ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ދިވެހިންގެ ލޭމޭ ހަށިދިނޭ ވަޠަނުގެ ކަރާމަތް އިއްޒަތަށް. ދިވެހިން އެވީ ގުރުބާން ޖިހާދުން އަންގަނީ ވެހި ފަންވަރެއް. އާދެ، ދިވެހި ރާއްޖެއަށް އުފަން ދިވެހި ދަރިން ގައުމަށްޓަކާ ޖިހާދުވި، ގުރުބާންވި، ގައުމަށްޓަކާ ޝަހީދުވި. މީގެން ކޮންމެ ހާދިސާއަކުން ވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ބައިވަރު އިބްރަތްތައް އެބަ ލިބޭ، ވަރަށް ބައިވަރު ފިލާވަޅުތައް އެބަ ލިބޭ. މިއަދު އަޅުގަނޑު އިންސާފު ކޮށްލަން ހަމަޖެހިފަ ވަނީ މިނިވަންކަމާ ގުޅިފައިވާ ހާދިސާތަކުން ލިބޭ ފިލާވަޅުތައް. އަޅުގަނޑަށް މިނިވަންކަމާ ގުޅިފައިވާ ކޮންމެ ހާދިސާއަކުން ތަފާތު އިބްރަތްތައް ލިބޭ. އަޅުގަނޑަށް މިނިވަންކަމާ ގުޅިފައިވާ ހާދިސާތަކުން ލިބޭ އެންމެ ފުރަތަމަ އަދި އެންމެ މުހިއްމު އިބްރަތަކީ އަގީދާ ވަރުގަދަވާން ޖެހޭނެކަން. އަޅުގަނޑުމެން ދިވެހިންނަކީ 1153 ވަނަ އަހަރުން ފެށިގެން އިސްލާމް ދީނުގެ ހިދާޔަތުގެ މަތިން އުޅެމުން އަންނަ ބައެއް. ނަމަވެސް، ބޭރު ގައުމުތަކުގެ މީހުން ރާއްޖެ އަތުލާ މަސައްކަތްކުރީ ދިވެހި ރާއްޖޭގަ ޣައިރު ދީންތައް ފެތުރުމަށް. ތިޔަބޭފުޅުން ބައްލަވާލައްވާ ޕޯޗުގީޒުން ދިވެހި ރާއްޖެ އަޅުވެތި ކުރުވި ހާދިސާއަށް. 15 އަހަރަށް ދިވެހި ރާއްޖެ އަޅުވެތި ކުރުވި. އެމީހުން މަސައްކަތްކުރީ ދިވެހި ރާއްޖޭގަ ޣައިރު ދީންތައް ފަތުރަން. އެމީހުން ކީކޭތޯ ބުނީ؟ އެމީހުން ބުނީ މާދަމާ އިރު އަރާއިރު އިސްލާމްވެ ހުންނަ ކޮންމެ މީހަކު ގަތުލު ކުރާނަމޭ. އެހެން ވިދާޅުވަމުން އަޅުގަނޑުމެންގެ ދިވެހި ދަރިއެއްކަމުގައިވާ ބޮޑު ތަކުރުފާނު ނިކުންނެވި. ގައުމަށްޓަކާ ދީނަށްޓަކާ ކެރިގެން ޖިހާދު ކުރާނަމޭ ވިދާޅުވެ، ގައުމަށްޓަކާ ޖިހާދު ކުރެއްވި. އެއޮއް ބޮޑު ލަޝްކަރާ ދެކޮޅަށް ނިކުތީ ވަރަށް މަދު މީސްކޮޅަކާއެކު. ކިހާ ހިތްވަރެއް ހުރީމަތޯ، ކިހާ އަގީދާ ވަރުގަދަ ވީމަތޯ، އެފަދައިން ކަންތައް ކުރަން ކެރޭނީ. އެހެންވީމާ އަޅުގަނޑު މި ދަންނަވަނީ، މިނިވަންކަމާ ގުޅިފައިވާ މި ހާދިސާއިން އަޅުގަނޑުމެންނަށް ލިބޭ ފިލާވަޅަކީ އަގީދާ ވަރުގަދަވާން ޖެހޭނެ ކަމެއް. މިނިވަންކަމާ ގުޅިފައިވާ ހާދިސާތަކުން ލިބޭ ފިލާވަޅުގެ ތެރޭގަ ދެވަނައިން އަޅުގަނޑަށް އެންމެ ފާހަގަކޮށްލެވެނީ، މި ދިވެހި ރާއްޖޭގަ ވެސް ގައުމަށްޓަކާ ފިދާވާން، ގައުމަށްޓަކާ ނިކުންނަން ކެރޭ ދަރިން އެބަ ތިބިކަން. އެހާ ހިތްވަރުގަދަ ދަރިން މި ދިވެހި ރާއްޖޭގަ ވެސް އެބަ ތިބިކަން. ތިޔަބޭފުޅުން ވިސްނަވާލައްވާ 1988 ވަނަ އަހަރު ހިނގި އުދުވާނީ ހާދިސާއަށް. ނޮވެމްބަރު 3 ވަނަ ދުވަހު ތަމަޅަ ޓައިގަރުން ދިވެހި ރާއްޖޭގެ ވެރިކަން އަތުލުމަށް މަސައްކަތް ކުރި. ނަމަވެސް، ދިވެހި ރާއްޖެއަށްޓަކާ ޖިހާދު ކުރެއްވީ ކޮން ބޭފުޅެއްތޯ؟ އާދެ، 19 އަހަރުގެ ވަރަށް ޒުވާން ބަތަލެއް. އާދެ، ޝަހީދު ހުސެން އާދަމް. ޝަހީދު ހުސެން އާދަމް އަޅުގަނޑުމެންގެ ގައުމަށްޓަކާ ފިދާވި، އަޅުގަނޑުމެންގެ ގައުމަށްޓަކާ ޝަހީދުވި. އެންމެ ފަހު ވިންދުގަވެސް ދޭށޭ ވަޒަން، ދޭށޭ ވަޒަން ވިދާޅުވެ، ފުރާނަ ހަދިޔާ ކުރެއްވި. މިއީ ކިހާ ބޮޑު އިބްރަތެއްތޯ؟ އަޅުގަނޑުމެންނަށް މި ހާދިސާއިން އެބަ އިނގޭ ގައުމަށްޓަކާ ނިކުންނަން ކެރޭ ހިތްވަރު ގަދަ ދަރިން މި ދިވެހި ރާއްޖޭގަވެސް އެބަ ތިބިކަން. މިނިވަންކަމާ ގުޅިފައިވާ ހާދިސާތަކުން ލިބޭ އިބްރަތްތަކުގެ ތެރޭގަ ދެން އަޅުގަނޑަށް އެންމެ ފާހަގަ ކޮށްލެވެނީ، ގައުމަށް ވަފާތެރިވާން ޖެހޭނެކަން. މި ދިވެހި ރާއްޖެ އަޅުވެތި ކުރުވި ކޮންމެ ހާދިސާއެއް ވެސް ނުވަތަ، މި ދިވެހި ރާއްޖެ އަތުލުމަށް ހަނގުރާމަ ކުރި ކޮންމެ ބަޔަކު ވެސް ހަނގުރާމަ ކުރީ، ދިވެހި ދަރިއެއްގެ އަތް އެކަމުގަ އޮވެގެން. ދިވެހި ދަރިއަކު އެމީހުންނަށް އެހީތެރިވެގެން. ހޮޅިން ދިވެހި ރާއްޖެ އަތުލަން ކުރި މަސައްކަތަށް ބައްލަވާލައްވާ. އެމީހުން ދިވެހި ރާއްޖެ އަޅުވެތި ކުރީ ޙަސަން ތާޖުއްދީންގެ ދެ ދަރިން ކަމުގަވާ ޝަމްސުއްދީނާ މުޙްޔިއްދީން މި ގައުމަށް ޣައްދާރުވުމުގެ ސަބަބުންނެއް ނޫންތޯ؟ ހަމަ އެހެންމެ، އެންމެ ފަހުން ހިނގި އުދުވާނީ ހާދިސާ ކަމުގަވާ 1988 ވަނަ އަހަރުގެ ނޮވެމްބަރު 3ގެ ހާދިސާ. ތަމަޅަ ޓައިގަރުން ދިވެހި ރާއްޖެ އެރީ، ދިވެހި ރާއްޖޭގެ ދަރިން ކަމުގަވާ ސަގަރު ނާސިރާ ލުތުފީ މި ގައުމަށް ޣައްދާރުވެ، މި ގައުމު ވިއްކާލުމުގެ ސަބަބުން. އެހެންވީމާ އަޅުގަނޑު މި ދަންނަވަނީ، މިނިވަންކަމާ ގުޅިފައިވާ މި ހާދިސާއިން އަޅުގަނޑުމެންނަށް ލިބޭ އިބްރަތަކީ، ގައުމަށް ވަފާތެރިވާން ޖެހޭނެކަން. މީ މުހިއްމު ކަމެއްކަން. ނިންމާލަމުން ވެސް އަޅުގަނޑު ދަންނަވާނީ، މިނިވަންކަމާ ގުޅިފައިވާ ހާދިސާތަކުން ލިބޭ އިބްރަތްތައް ވަރަށް ގިނައޭ، ވަރަށް ފުރިހަމައޭ. އަގީދާ ވަރުގަދަވާން ޖެހޭނެކަމާ، ގައުމަށްޓަކާ ނިކުންނަން ކެރޭ ދަރިން އެބަ ތިބިކަމާ، ހަމަ އެހެންމެ ގައުމަށް ވަފާތެރިވާން ޖެހޭނެކަން އަޅުގަނޑުމެންނަށް އެބަ ދަސްވޭ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.